హలో ఎవ్రీవన్, వెల్కమ్ టు షారోన్ బ్లాగ్స్. నేను ఈరోజు సింగర్ ప్రామిస్ 1409 సూయింగ్ మిషన్ని అన్బాక్సింగ్ చూపిస్తున్నాను, అలాగే రివ్యూ కూడా ఇచ్చేస్తాను. నేను 1 ఇయర్ బ్యాక్ ఫ్లిప్కార్ట్ నుంచి ఇదే మోడల్ సూయింగ్ మిషన్ ఆర్డర్ పెట్టుకున్నాను. బట్ నాకు అది చాలా యూజ్ చేసిన మిషన్ పంపించారు. సో నేను అది రిటర్న్ పంపించేసి రీఫండ్ తీసుకున్నాను. ఫ్లిప్కార్ట్లో నాకు అరౌండ్ 8300 నుంచి 8500 ఆ కాస్ట్ పడింది. బట్ సింగర్ సైట్లో నాకు 9000 ప్రైస్ పడింది మిషన్. మీరు సింగర్ ప్రామిస్ 1408 అన్నా 1409 అన్నా మీకు ఇదే మోడల్ మిషన్ అవైలబుల్ ఉంటుంది. నాకు ఫ్లిప్కార్ట్ నుంచి వచ్చిన ఆర్డర్లో థర్మాకోల్ విరిగిపోయింది, వారంటీ కార్డ్ లేదు, మాన్యువల్ బుక్ కూడా చినిగిపోయింది. నేను ఆ వీడియోని ఐ బటన్లో ట్యాగ్ చేస్తాను, మీరు ఒకసారి చూడండి. మీరు చూస్తే మీకే ఈజీగా అర్థమైపోతుంది. నేను యాక్చువల్గా ఈ మిషన్ని నా స్మాల్ బిజినెస్ కోసం పర్చేస్ చేశాను. నేను స్క్రంచెస్ స్టిచ్ చేస్తాను, హెయిర్ బౌస్ మేక్ చేస్తాను, అండ్ ఫ్యూ అదర్ ప్రాజెక్ట్స్ చేస్తాను. మీరు కావాలంటే నా వెబ్సైట్ని ట్యాగ్ చేస్తాను, డిస్క్రిప్షన్ బాక్స్లో పెడతాను. మీరు ఒకసారి వెళ్ళి చూడొచ్చు. నేను చాలా రీజనబుల్ ప్రైస్లో ఎవరైనా ఈజీగా కొనగలగరు అన్న ప్రైసే నేను పెట్టి అమ్ముతూ ఉన్నాను. సో మీరు కావాలంటే ఒకసారి వెళ్ళి నా వర్క్ చూడొచ్చు, మీరు ట్రై చేయొచ్చు. మీకు ఏమైనా డౌట్స్ ఉంటే కమెంట్ సెక్షన్లో కమెంట్ పెట్టండి. మిషన్తో పాటు ఒక యాక్సెసరీస్ ప్యాకెట్ కూడా మనకు వస్తుంది. అందులో జిప్పర్ ఫుట్, బటన్ హోల్ ఫుట్, బటన్ స్వింగ్ ఫుట్, అండ్ స్క్రూ డ్రైవర్, ప్యాక్ ఆఫ్ నీడిల్స్, ఇలా బాబిన్, ఇవన్నీ యాక్సెసరీస్ అన్నీ మనకు ఆ ప్యాకెట్లో పెట్టి ఇస్తారు. నా ప్రీవియస్ ఫ్లిప్కార్ట్ ఆర్డర్లో బాబిన్లో థ్రెడ్ కూడా ఉంది. ఐ డోంట్ థింక్ సో థ్రెడ్ ఎక్కించి మరి ఇస్తారని. బట్ ఎనీహౌ కంపేర్ టు దట్ ఆర్డర్ నాకు అది చాలా పాతగా అనిపించింది, యూజ్డ్గా అనిపించింది. సో నేను రిటర్న్ ఇచ్చేసాను. నాకు ఈ మిషన్ చాలా బాగా నచ్చింది, అండ్ నేను 10 months నుంచి వాడుతున్నాను కాబట్టి ఐఎమ్ సాటిస్ఫైడ్. చాలా కొత్తగా ఉంది, అండ్ ఇది నేను డైరెక్ట్గా మీకు చెప్పినట్టు సింగర్ సైట్ నుంచి తెప్పించుకున్నాను. మీకు కావాలంటే యూ కెన్ గో అహెడ్ అండ్ బై డైరెక్ట్గా సింగర్ సైట్లో లాగిన్ అవ్వండి, మీరు ఆర్డర్ పెట్టుకోవచ్చు. బట్ కంపేర్ టు అమెజాన్ అండ్ ఫ్లిప్కార్ట్ కొంచెం ప్రైస్ హై ఉంటుంది, బట్ వర్తబుల్. ఇక్కడ 2 sticks కనిపిస్తున్నాయి కదా, స్పూన్ కిల్స్ అంటాం. అది ఫ్లిప్కార్ట్లో ఊడిపోయి వచ్చింది, అంటే వాళ్ళు ఫిక్స్ చేయలేదు, మన స్క్రూ డ్రైవర్తో ఫిక్స్ చేసుకోవాలి. మేబీ ఊడిపోతుందని వాళ్ళు పంపించారేమో, ఐ డోంట్ నో. బట్ వీలైతే నాకు ఫిక్స్ చేసి పంపించారు, ఏ డ్యామేజ్ లేదు. ఓవరాల్ ఐఎమ్ వెరీ హ్యాపీ అండ్ సాటిస్ఫైడ్. మీకు కావాలంటే యూ కెన్ గో అహెడ్ అండ్ పర్చేస్ ఇట్ డైరెక్ట్లీ ఫ్రమ్ సింగర్ సైట్. If you like this video, like, share and subscribe. Thanks for watching.